สบายดีจ้าพี่น้อง มื้อนี้หาฟ้าตะโคตรอากาศดีเลย ไม่มีแดด ไม่มีฝน มีแต่ครึ้ม แล้วก็โอเค มันก็เลยได้เล่นข้างนอก เปิดหูเปิดตาพี่น้องเนาะ สบายหูสบายตา ข้อยก็เลยสิมาเว้าเรื่องอันคอมเมนต์ เว้าพื้นอันเอื้อยข้อยนี่แหละ ข้อยบ่ได้ไล่เอื้อยข้อยหนีเด้อ สิ่งที่ข้อยเว้ามื้อเช้าเนี่ย ข้อยเว้าว่า เลี้ยงหมาก็ให้เลี้ยงพอประมาณ ข้อยบอกเอื้อยข้อยหั่น อย่าสู่มันฮ้องหน่อยหนึ่งก็สิบ่ได้ มันเป็นไปบ่ได้ มันบ่แม่นเด็กน้อย มันบ่แม่นลูกน้อย มันเป็นหมา หมาก็คือหมา คนก็คือคน ถ้าคนฮ้องคนไห้ยังว่า เออ เฮาแล่นใส่ลูกน้อยเนาะ อันนี้หมาฮ้อง โอ้ย แง่งแง่ง เห่าโง่งแง่งแง่ง โอ้ย เดี๋ยวก่อนลูก เดี๋ยวก่อน ตากผ้าก็จนบ่แล้วนี่ ฟ้าวมาอันโอบมากอบมาตบไหล่ตบหลังมันหั่นนะ เฮาก็บ่อยากให้เฮ็ดแบบนั้น มันเป็นหมา ข้อยบอกถ้าเจ้าสิไปเฮ็ดเวียกเฮ็ดงาน มีเวียกมีงานเฮ็ด เจ้าก็ไปเฮ็ดเด้อ เออล่ะ อยู่นำข้อยนั่น ข้อยว่าจั่งซี้ ข้อยบ่ได้ไล่เอื้อยข้อยหนี ถ้าเจ้ามีเวียกมีงานหม่องใดเจ้าเฮ็ด เจ้าเคยเฮ็ดน่ะ เจ้าก็ไป บักตาโล่น่ะ ข้อยสิเบิ่งให้ จะข้อยเบิ่งให้ ข้อยป้อนข้าวป้อนน้ำได้ เออ เบิ่งก็บ่แม่นสิเบิ่งซื่อๆ ก็ต้องสวนขี้สวนเหยี่ยว มันต้องเฮ็ดให้เป็น อันนี้ข้อยบ่รับ ข้อยว่าถ้าสิมาให้ข้อยสวนขี้สวนเหยี่ยวแล้วเอาไปนำเลย ข้อยว่าจั่งซี้ เออ เจ้าก็เอาไปนำโลดเด้อ ถ้าว่าจั่งซั้นน่ะข้อยเฮ็ดบ่ได้ ข้อยฮักหมาอยู่ แต่ข้อยบ่เคยไปจับขี้หมา ขี้คนน่ะข้อยเฮ็ด ลูกข้อย ข้อยเฮ็ด อันนี้ ถ้าลูกถ้าหลานน่ะ เด็กน้อยน่ะ คือข้อยเฮ็ด แต่หมานี่ข้อยว่า มันบ่สมควรเนาะ เฮาบ่ได้แม่นคนสิไปอันคลั่งรักสัตว์ขนาดนั้นน่ะนะ ฮักก็ธรรมดาปกติของข้อย ว่าซั่นซะ เออ ละคนน่ะ ฟังน่ะ อย่ามาว่า มึงเบิ่งเอาเด้อหล่าเด้อ มึงมาเบิ่งคลิปน้องมึง เพิ่นว่า เพิ่นคอมเมนต์มา ว่ามันเว้าแนวใดใส่มึงวะ ข้อยบ่ได้เว้าหยังให้เอื้อยข้อย ข้อยแค่แนะนำสิ่งที่ดี เออ อีกอย่างหนึ่งมา เฮาบ่มีรายได้ เฮาสิมาเลี้ยงเฮ็ด เลี้ยงคือเลี้ยงคนนี่ มันเป็นไปบ่ได้ ข้อยก็บอกเอื้อยข้อย เออ ส่วนเจ้าสิคิดแนวใดก็แล้วแต่เจ้า เพราะว่าทุกอย่างภาระมันคือข้อย เออ ถ้าเลี้ยงเงินเฮาเอง เฮาบ่ว่าเด้พี่น้อง เลี้ยงแล้วมันเงินคนอื่นแบบนี้ คือ FC เขาให้ เขาก็บ่ได้ให้ได้ตลอด เจ้าต้องเข้าใจเด้อ ตัวนี้ข้อยบอกเอื้อยข้อยอันนี้ เออ เจ้าต้องเข้าใจน้องนำ สิ่งที่น้องเว้านี่ เออ กลางค่ำกลางคืนมาเจ้าบ่หลับบ่นอน เจ้าลุกมาอันสวนขี้สวนเหยี่ยว เที่ยวปิดเที่ยวเปิดไฟอยู่ เออ บ่เกรงใจผัวข้อยก็ให้เกรงใจอันข้อย หรือว่าบ่เกรงใจข้อยก็ให้เกรงใจบ่าวเพชร เพราะว่าทุกอย่างค่าใช้จ่ายคือผัวข้อยเป็นคนหาเงินมาจ่ายเบิดทุกอย่างเนาะ อันซุมสิซุมเจ้าว่าบักขี้คร้านบักขี้คร้านนั่น แต่ลาวก็บ่ได้ให้เมียข้อยลำบาก บ่ได้ให้เมียลำบากดอกพี่น้อง ลำพังหมู่ข้อยอยู่ แต่หมู่ข้อยทุกข้อยอยู่ได้ บ่ได้เป็นหยัง ข้อยอยากให้เลี้ยงปกติ เฮากะซ่างมันอยากไปหา อยากไปก้านนี่นะ FC ซื้อไผโคมให้อยากไปก้าน ก็ยังสิเอาข้อยนี่ไปนำ ให้ข้อยน่ะไปถือบักตาโล่ เอาใส่ตะกร้าหิ้วไปนะ ข้อยว่าโอ๊ย บ่เอาดอก ข้อยบ่ไป ถ้าเป็นจั่งซั้นน่ะ ข้อยบ่ไป ข้อยบ่กล้าให้เมียข้อยไปนำ กลางค่ำกลางคืน อะไร ข้อยเว้าตรงๆ เป็นอันนั้นข้อยบ่ไป ข้อยบอกค่ะ สิมาให้ข้อยแบกหมาไปนำ มาสิปะหมาบ่ได้เลย แม้แต่สิไปหากินกลางคืนก็ยังสิเอาหมาไปนำนะ เอาไว้กว่า ลูกก็อยู่ นางคิงลาวก็อยู่ นางคิงเบิ่ง ข้อยบอกค่ะ เบิ่งมันก็เบิ่งซื่อๆ แล้วมันเฮ็ดหยังบ่เป็น ให้มันเฮ็ดแนวใด มันบ่แม่นพยาบาล โตพัดเลี้ยงเป็นพยาบาล เออ เลี้ยงแบบพยาบาล เลี้ยงหมาพิการ เออ จะเฮ็ดแนวใดซะพี่น้อง เฮาน่ะแพงหมา เรื่องแพงน่ะแพง แต่กินข้าวนำ กินนั่นนำ นอนนำ กินนำ ข้อยบ่ได้ ข้อยบอกไว้เลย ข้อยบ่ได้ อย่าว่าแต่ FC คอมเมนต์ ข้อยก็บ่ได้คือกัน เออ ทั้งหมาทั้งคนอยู่นำกัน อึกกระทึกนึกนองอยู่ แล้วก็จุดประสงค์หลักๆ เฮาก็อยากให้ลาวไปอยู่นำผัวลาวพุ้นแหละ ลาวสิเครียดสิหยังเนาะ บ่ได้ให้ลาวไปหม่องอื่นเด้ เพราะว่าอัน ให้ลาวมีอยู่นำผัว ข้อยก็จักสิหวังดีส่ำใดเนาะพี่น้อง เออ เขาก็บอกว่า อัน มีทางเดียว สันจั่งซั้นนะ อีกอย่างมานามันก็บ่มักหมา ข้อยบอกหั่น เออ ถ้าอยู่มานามันก็สิแกล้งหมาน้อย เจ้าก็สิบ่พอใจเฮ็ดใส่หมาเจ้า เจ้าก็สิว่าลูกข้อยดื้ออีก เดี๋ยวมันสิผิดกัน เดี๋ยวมันสิเกิดปัญหานะ เฮาเว้ากันดีๆ เอื้อยน้องกันนะพี่น้อง แค่นั้น หมู่ข้อยน่ะบ่ได้มีหยังดอก เออ ถ้าว่าผัวก็ดีนำแล้ว ดีกันกับผัวแล้วก็ หรือว่าเขาผิดกัน เขายังบ่ได้ฮู้จัก ก็ไปเล่นนำผัวอยู่คู่มื้อกลางเว็นก็ได้พี่น้อง ถ้าอันนั้นก็แล้วก็เมืออยู่นำผัว ถ้าอยู่นำข้อยนะ ข้อยบอกตั้งแต่แรกแล้ว อยู่ได้แต่ให้อยู่ชั่วคราว แต่สิอยู่ตลอดไปมาปักหลักนำข้อยบ่ได้ แต่หน่อยข้อยบ่อยู่เนาะ ข้อยกลับไทยนี่ เออ เฮ็ดจั่งใดพี่น้อง ภาระค่าใช้จ่ายมันหลาย ถ้าเฮาอยู่แล้วเฮามีเงินซ่อยกันออกซ่อยกัน ค่าน้ำค่าไฟ อยากใช้ใช้ลงไปไฟ น้ำอยากอาบอาบลงไป ข้อยบ่ว่า เออ แต่อยู่แล้วให้มันอยู่แบบว่า อันใดเฮาพอบอกพอสอนกันได้ก็ควรฟังกัน ข่อยไปอยู่นำคน ข่อยไปอยู่นำคน ข่อยจ่ายเงินได้พี่น้อง ข่อยบ่ได้ให้เขาเดือดร้อนนะ ข่อยจ่ายเงิน ข่อยออกซอยเขาได้ เนาะพี่น้อง บ่าวเพชรเพิ่นชวนกันไปข้างนอกกับอ้ายเพ็ง พากันไปหาซื้อเพียงผู้ เข้าใจข่อยเด้อพี่น้อง ข่อยบ่ได้ไล่เอื้อยข่อยหนี แต่ถ้าอยู่นะคะ มันอยู่ในกฎระเบียบของเฮานำ สิมาตามใจเจ้าของบ่ได้ คือเจ้าเลี้ยงหมาแบบนี้ กลางค่ำกลางคืนเจ้าบ่หลับบ่นอน เจ้าอยากเปิดไฟก็เปิด เจ้าอยากสวนขี้หมาก็สวน เจ้าอยากสวนเหี่ยวเจ้าก็สวน ข่อยก็ต้องปูสาดอยู่ค่ะ เป็นข่อย ข่อยสิปูสาดอยู่ข้างนอก อันนี้คือข่อยบอกแหละ นางคิงนั่น ลำพังเด้อ ข่อยสิเว้าเรื่องหลานนี่ก็คือกัน ข่อยเห็นแก่เอื้อยนะ เขาพูดนางคิงนี่ มันอดีต มันเป็นอดีตอะ คืออดีต ข่อยบ่ได้มาฝังใจหยังแล้ว ข่อยลืมไปเบิดแล้ว ข่อยอันนั้นแล้ว คาว่ายังหางานบ่ได้ น้าสาวก็จักสิให้ดีส่ำใดก็ ข่อยก็ว่าข่อยทำดีที่สุดแล้วพี่น้อง ถ้ายังหางานบ่ได้ ก็ให้อยู่นำข่อยนี่แหละ เพราะว่าเขาเคยอยู่นำข่อย อยู่กินนำน้าสาวนี่แหละ แต่ว่าอยู่นำข่อยก็ต้องซอยข่อยนำ เวียกเฮือนเวียกซาน นึ่งข้าวล้างถ้วยหั้นแหละ แค่นั้นแหละ บ่ได้มีหยัง แค่นั้น แต่ว่านางก็ฮู้จักความอยู่ดอก แต่ก็มันใหญ่หลายเติบแล้ว มันคือสิบ่เว้ายากคือแต่กี้ดอก แต่เรื่องมันไปเล่นเซเพหยังก็ซ่างมัน มันใหญ่แล้ว เฮาบ่ไปห้ามมันแล้วของแบบนี้ อีกอย่างอยู่ลาว ข่อยบ่ได้ย้านดอก อยู่บ้านอยู่ประเทศลาว แต่อยู่ประเทศไทย ถ้าไปซุ่มสี่ซุ่มห้า ข่อยบ่อยากไป บ่อยากให้ไป ข่อยย้าน ที่ว่าข่อยฮ้ายที่ผ่านมานะพี่น้องเอ้ย ไปไสมาไสข่อยอยากให้บอกข่อย แต่คืออยู่ลาวนี่มันเป็นบ้านของมันเอง มันอันนั้นเอง อยากเฮ็ดหยังก็เฮ็ดเรื่องของเขาดอกอันเนี้ย เจ้าสิเมือหาลูกหาผัว เจ้าเมือก็เมือ แต่บักคิงอยากอยู่นำข่อยก็อยู่นี่แหละ ก็บอกคำนี้ อยู่ในหูดูในตาข่อยนี่แหละ มีงานก็ไป ไปหางานแล้วได้งานเฮ็ด รปภ. ว่าซั่น โอ้ย มันสิคืออยู่บ่ รปภ. เป็นสาวบัดนี้พี่น้อง ไปสมัครงานแล้วว่าเขาเอาว่าเป็น รปภ. จักมื้อใดมื้ออื่นมื้อฮือนี่บ่ไปเฮ็ด มันสิคืออยู่บ่ล่ะพี่น้อง แล้วแต่มัน ไอ้เพชรว่า มันบ่อยากไปก็ให้มันอยู่นี่แหละ ว่าทางน้าบ่าวก็ได้ ไอ้เพชรก็สุดแต่ลาวดีนำหลานเด้อพี่น้องเด้อ ข่อยสิบอกให้ บ่แม่นว่า โอ๊ย บ่มีไผจนยอมก้มหน้าก้มตาหันหน้าใส่เขา คือพี่น้องว่าไม่น่าเข้าไปยุ่งตั้งแต่ทีแรกเลย มันบ่แม่นเข้าไปยุ่ง เพราะหมู่ข่อยมันคืนดีกันแต่โดนแล้ว มันบ่แม่นว่าเพิ่งจะคืนดีกัน ซุมข่อยดีกันตั้งแต่ซุมเจ้ายังเข้าใจว่าหมู่ข่อยผิดกันพุ้น เฮาให้อภัยกันตั้งแต่หลังกล้องหลังไมค์ไปแล้ว พี่น้องเอ้ย พอเฮามาออกสื่อแล้วเขาก็ว่าข่อยไปวุ่นวาย มันบ่แม่นว่ายุ่งวุ่นวาย เฮาเห็นเอื้อย เฮาก็ได้ตนเอื้อย เฮาก็ได้ตนเจ้าของนำหั้นแหละ ข่อยกับเขาก็ส่ำกันตอนนี้ แต่ว่ายังดี แต่ว่าข่อยยังมันมีเงินเดือนกินอยู่หั้นนะ มันยังมีเงินเดือนกิน มีรายได้กินอยู่ มันก็เลยบ่ได้คิดหนักอิหยังปานใด แบบมีหยังกินก็กินไปหั้นนะพี่น้อง เพียงแต่ว่าอด ช่วงนี้คือว่าเฮาอด แต่ว่าเฮามีหนี้มีสิน เฮาเบิดหนี้มาได้เฮาก็สบาย ครอบครัวข่อยเงินเดือนยูทูบก็อยู่รอดพี่น้องเอ้ย ว่าซั่นซะ บ่ได้เดือดร้อน เดือนละหมื่นกว่าบาทเขาก็อยู่ได้ ลูกข่อยผัวข่อยแค่นั้น บ่ได้เดือดร้อนกับไผ เรื่องหลานนะเฮาก็แพงอยู่ดอก เรื่องแพงอะแพงแหละ แต่ว่านะ อันนางหลาหั่น ข่อยบอกลาวตั้งแต่แรกแล้ว ถ้าเจ้าสิมาอยู่นำเฮาอะ คิดดีๆ ใด ข่อยก็บ่แม่นว่าคนสิอันดีใด บัดข่อยอยากฮ้ายเจ้าก็ต้องทำใจใด บัดเจ้าเฮ็ดให้ข่อยฮ้าย ข่อยก็บอกตั้งแต่แรกเลยใด อันนี้ อยู่ก็อยู่ได้ใด จะอยู่ถาวรแล้วมันยาก นอกจากเจ้ามีรายได้แล้วเจ้าเช่าห้องอยู่ต่างหาก อยู่คนละห้องกับข่อย มีแต่นั้น มีแต่เจ้าไปหางานเฮ็ด ยากนำหมานี่แล้ว บ่มีคนเบิ่งหมา อ้าว ก็เฮ็ดแนวใดซะ ก็เลี้ยงแล้วก็เลี้ยงไปหั้นแหล้ว จนกว่ามันตุยไปจากกันพุ้นแหล้วเนาะพี่น้อง สิมาเป็นภาระข่อย โอ๊ย บ่ได้นะ ข่อยบ่ได้นะ ข่อยแฮ่งคน มื้อหนึ่งคิดแนวหนึ่ง มื้อหนึ่งคิดแนวหนึ่ง มื้อหนึ่งข่อยอยากเมือไทย ข่อยก็เมือได้ บางเทื่อข่อยปุ๊บปั๊บอยากข้ามเมือไทย เมือเช่าบ้านอยู่ไทย ข่อยก็เมืออยู่ได้พี่น้อง รถลาข่อยก็อยู่พุ้น ข่อยสิบอกให้ อันนี้ข่อยอยู่ไปซื่อๆ ดอก อันนี้บ่ได้มีหยังดอก ปุ๊บปั๊บเลยได้ ข่อยได้ ข่อยอยากอยู่ซะ ข่อยก็อยู่ได้ ข่อยน่ะบ่มักตัวเดียวนี่ ตัวเลี้ยงหมานำกันนี่แหละ บ่มักหยัง บ่มักเอื้อหล่านี่ เนื่องลาวเลี้ยงหมา เลี้ยงหมาแต่ลาวเลี้ยงบ่คือคนเลี้ยง ลาวเลี้ยงโอเวอร์คนเกินไป ฮ้องก็บ่ได้ แอะหน่อยหนึ่งก็บ่ได้ มันหลับอยู่กับป้อนข้าวมัน มันบ่แม่นแล้ว กลางคืนมันคือเวลาคนนอนแล้ว บ่ควรสิมาลุกมัน เอามันมาป้อนข้าวป้อนนมน่ะพี่น้อง มันบ่ควรเฮ็ดเลยแหละอันนี้ค่ะ ถ้าเฮาบอกว่า เอ้า มันก็หิว มันก็อยาก ก็เข้าใจ มันหิว มันอยาก หมาให้มันกินตลอด 24 ชั่วโมง มันก็กินคือกันกับงัวหั่นแหละ หมาน่ะ มันเป็นแนวนั้น เฮาบ่แม่นว่าเฮาบ่อยากให้หมากิน เรื่องเลี้ยงหมานี่ โตน้อยๆนะ เฮาเลี้ยงได้อยู่แล้วแหละ แต่ให้มันกินเป็นเวลา บ่แม่นอยากเอาให้มันกินยามใดก็กิน กิน บัดกินแอลเซ่กับนมผสมกัน มีแต่แอลเซ่กับนมแต่ละมื้ออาหารมันน่ะ แนวอื่นบ่มี บัดนี้ข้าวบ่ได้กิน บ่ให้มันเอียเลียออกมาได้ใดๆเนาะ อันนี้ทั้งฮากหมา ทั้งขี้หมา ทั้งเยี่ยวหมา พี่น้องอยู่ในห้อง ข้อยก็อยากฮ้ายแหละ เอา ข้อยก็บ่ได้ฮ้ายแล้วเนาะ ข้อยก็บอกลาวดีๆหั่นแหละ คิดเอาเด้อ เอื้อหล่าเด้อ ให้คิดเอา เฮาบัดเลี้ยงลูกใหญ่แล้ว วิดขี้วิดเยี่ยวแล้ว เฮาบัดมาเห็นขี้หมาเยี่ยวหมาแบบนี้ ว่าข้อยก็รับบ่ได้เด้พี่น้องเอ้ย เห็นขี้หมาเยี่ยวหมา เฮาควรรู้ว่ามันขี้ เขาเจ้านอน ต้องเอามันออกมาข้างนอก แม่นบ่ ส่วนขี้ส่วนเยี่ยวต้องออกข้างนอก ออกจากนอกห้อง บ่แม่นสิเอาไปสวนอยู่ในข้างบ่อนอน ข้อยนอนอยู่หั่น โอ้ย บ่ได้ พี่น้อง ผู้ใดสิว่าข้อยชั่วก็แล้วแต่ซุมเจ้าเด้อ ข้อยเต็มที่แล้ว กับพี่กับน้องนะ ข้อยก็เต็มที่แล้ว ถ้าบ่มีบักตาโล เจ้าอยากอยู่ อยู่โลด ข้อยว่า แต่มีบักตาโล เจ้าพัดเลี้ยงลูก เลี้ยงหมาแบบบ่เข้าใจคนอื่น บัดนี้เจ้าฮัก เจ้าฮักหมาเจ้า แล้วคนอื่นเขาถามว่าเขาฮักบ่ เขาฮัก เขาฮักอยู่ แต่เขาก็บ่ได้เกินไปขนาดนี้นะพี่น้องนะ โอเคเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็พอส่ำนี้แหละ